వెల్కమ్ టు ఆంధ్ర కిచెన్ టిప్స్. 2 గ్లాసులు మరగబెట్టిన పాలు తీసుకున్నాను. అందులో ఒక్కొక్క గ్లాసులో చిటికెడు పసుపు యాడ్ చేస్తున్నాను. ఈ పసుపు వేసిన తర్వాత మనం స్పూన్తో బాగా కలుపుకోవాలి. ఈ పాలు తాగడం వల్ల మనకి జలుబు చాలా త్వరగా తగ్గుతుంది, పిల్లలకి పెద్దలకు కూడా. ఇప్పుడు రైనీ సీజన్ కదా, వర్షాకాలం కాబట్టి పిల్లల పాలలో మీరు కొంచెం పసుపు లిటిల్ బిట్ యాడ్ చేసి ఇస్తూ ఉండండి. బాగా చిన్నపిల్లలు అయితే ఇంకా తక్కువ పసుపు యాడ్ చేయండి. ఇంకో రెమెడీ చెప్తున్నాను. అల్లం తీసుకొని లేయర్ తీసాను, దాన్ని చిన్న చిన్న ముక్కలుగా కట్ చేసుకుంటున్నాను. మనకి ఎంత వీలైతే అన్ని చిన్న చిన్న సైజులో ముక్కలు కట్ చేసుకోవాలి. చూస్తున్నారు కదా, ఇది అల్లం చాలా మంచిది హెల్త్కి, అది రైనీ సీజన్లో ఇంకా మంచిది. సో చూసారు కదా, ఇలా కట్ చేసుకున్నాం. ఇప్పుడు నేను ఒక బాణీలు తీసుకొని అందులో 2 గ్లాసుల వరకు వాటర్ వేసుకొని యాడ్ చేసుకుంటున్నాను. ఆ వాటర్లో ఇప్పుడు మనం కట్ చేసాం కదా అల్లం ముక్కలు యాడ్ చేసుకోవాలి. ఒక స్పూన్ జీలకర్ర యాడ్ చేస్తున్నాను. ఇవి బాగా మరగనివ్వాలి. ఓన్లీ ప్లేన్ అల్లం మరబెట్టిన వాటర్ తాగినా ఈ సీజన్లో చాలా మంచిది. వీలైనంత వరకు ఎంత ఎక్కువ కలర్ వచ్చేలా మరిగితే అంత మంచిది. మినిమం 5 to 10 minutes మరగాలి. 15 minutes మరిగినా పర్లేదు. కలర్ చేంజ్ అవుతుంది కదా, ఇంకా కొంచెం దగ్గరికి అయితే ఇంకా బాగుంటుంది. ఇంకో 5 minutes మరగబెడదాం దీన్ని. బాగా మరుగుతుంది కదా, ఇది తాగడం చాలా మంచిది. మీ దగ్గర ఏది అవైలబుల్గా ఉంటే అది ఈ రైనీ సీజన్లో మరగబెట్టుకొని కొంచెం తేనె కలుపుకొని తీసుకుంటూ ఉండండి. మీకు జలుబు దగ్గు రాదు. ఉన్నా లేకపోయినా కూడా ఈ సీజన్లో తాగడం అనేది చాలా ఇంపార్టెంట్. కిడ్స్కి కూడా ఇవ్వండి, తక్కువ క్వాంటిటీలో ఇవ్వండి వాళ్ళకి ఇచ్చినట్లయితే. చూసారు కదా, బాగా దగ్గరికి అయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని దీన్ని ఫిల్టర్ చేసుకుందాం. నేను 2 గ్లాసెస్లో తీసుకుంటున్నాను. ఇది పెద్దవాళ్ళకి కాబట్టి ఈ క్వాంటిటీ సరిపోతుంది. కిడ్స్కి అయితే చాలా తక్కువ క్వాంటిటీలో ఇవ్వండి. ఇది తీసుకోవడం వల్ల రెసిస్టెన్సీ పవర్స్ పెరుగుతుందండి. పిల్లలకైనా పెద్దలకైనా ఈ సీజన్లో తీసుకోవడం చాలా ముఖ్యం. 1 స్పూన్ వరకు హనీ యాడ్ చేస్తున్నాను. మేమైతే ఫ్రీక్వెంట్గా తీసుకుంటూ ఉంటాం, మంత్లీ వన్స్ కంపల్సరీ. జలుబు స్వీట్స్ అయ్యి కానీ ఎక్కువ తింటూ ఉంటే పిల్లలకి నేను 10 daysకి ఒకసారి కూడా ఇస్తూ ఉంటాను. చూసారు కదా, రెడీ అయిపోయింది. ఇదే విధంగా మన జీలకర్ర వాటర్ కూడా ఇదే విధంగా మరగబెట్టుకొని తీసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్ ఆంధ్ర కిచెన్ టిప్స్.